เซียนแค่ไหนย่อมรู้พลาด เล่นกับอะไรมันก็ต้องพลาดอันนั้น พู้นครับผม พู้นเนี่ย หอยทะเลอยู่ปลายไม้พู้น โอ้ย พู้น อุยุ ว่ามันขนนกเขาครับผม วิธีปลดก็คือ หยอกๆ นะครับพี่น้องเฮา เฮ็ดค่อยๆ หยอกๆ หยอกๆ ให้มันโดด โดดเอง เพราะว่าอันสายอันนี้นี่ เขาเจ้าเฮ็ดมาดีอีหลีเด้อครับผม บ่แม่นเพิ่นเฮ็ดเอา เฮ็ดได้เฮ็ดเอา คือจั่งเด็กน้อยเล่นหมากเตยเด้พี่น้อง นี่เฮาเฮ็ดหยอกๆ หยอกๆ หยอกๆ ไปนี่มันสิดีดโตมันนี่ นั่นมันดีดโตมัน มันสิแล่นออกลิดๆ เฮาก็ซอยมันจักหน่อยนะพี่น้อง นี่ซอยจักหน่อย ซอยเบิ่งว่าส้นนี่มันเคลื่อนกันแบบใด เอาง่ายๆ ดอกพี่น้องเฮา มันบ่เป็นตาย้านเด้อพี่น้องเด้อ อย่าย้านเด้อ อย่าย้าน อย่าย้าน อย่าตกใจ เวลาเฮาอยู่ผู้เดียว น้องๆ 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 ไม่ต้องตกใจ อยู่คนเดียวปล่อยมันวิ่ง วิ่งจอกๆๆๆๆ อย่างนี้เลย แล้วก็ไม่มีปัญหา เวลาเก็บก็ให้มันรีดเรียงดีหน่อย ความผิดพลาดเกิด พุ้นอยู่ปลายไม้พุ้น พุ้น พุ้น โอ้ ซ่างเป็น ตกน้ำแล้วครับพี่น้องเฮา บาดนี้ ขอบพระคุณหลายๆ ที่เข้ารับชม